స్థానిక ఏవి అప్పారావు రోడ్లో ఉన్న శ్రీ కోట సత్తమ్మ తల్లి, శ్రీ పద్మావతి అలివేలుమంగ సమేత వెంకటేశ్వర స్వామి దేవాలయంలో 2026 నూతన సంవత్సరం సందర్భంగా తెలుగుదేశం పార్టీకి చెందిన బీసీ నాయకుడు గాడి శ్రీను ప్రత్యేక పూజలు నిర్వహించారు. ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు, మంత్రి నారా లోకేష్, రాజమహేంద్రవరం రూరల్ ఎమ్మెల్యే గోరంట్ల బుచ్చయ్య చౌదరి పేరు మీదుగా వేద మంత్రాలతో స్వామి అమ్మవార్లకు కుంకుమార్చనలు గాడి శ్రీను ఆధ్వర్యంలో జరిగాయి. ఆయన మాట్లాడుతూ రాష్ట్ర అభివృద్ధికి నారా చంద్రబాబు నాయుడు, లోకేష్లు విశేషంగా కృషి చేస్తున్నారని కొనియాడారు. యువత, విద్యార్థులకు ఉపాధి, ఉద్యోగ అవకాశాలు కల్పించేందుకు నారా లోకేష్ నిరంతరం శ్రమిస్తున్నారని, వారికి అష్టైశ్వర్యాలు, ఆయురారోగ్యాలు కలగాలని, రాష్ట్రానికి మరింత ముందుకు తీసుకుని వెళ్లేందుకు శక్తి సామర్థ్యాలు కలగాలని పూజలు చేయించినట్లు తెలిపారు. రూరల్ ఎమ్మెల్యే గోరంట్ల బుచ్చయ్య చౌదరికి మంత్రి పదవి రావాలని ఆకాంక్షించారు. అని చెప్పేసి మనస్ఫూర్తిగా కోరుకుంటూ శ్రీ పద్మావతి అలివేలుమంగ సమేత శ్రీ వెంకటేశ్వర స్వామి ఈ రోజు సహస్రనామర్చన చేయించారండి.